Linesman ready. އެކެއް، ދޭއް، ތިނެއް ނުވި ހިފައިފި. ތިނެއް ނުވި ހިފައިފި. ފަހެއް ނުވި ހިފައިފި. ކުރަންވީ ފަހެއް. ކުރަންވީ ފަހެއް. ކުޅެން މިއަންނަނީ ޖާޒީ ނަމްބަރ 16. ކުރަންވީ ފަހެއް. ސާނެއް. ސާނެއް. ހައެއް. ހައެއް. ސާނެއް. ހައެއް. ތެއް. ސާނެއް. ސާނެއް ދޭއް. ސާނެއް ތިނެއް ނުބައި. އަށެއް، ހަތެއް، އަށެއް، ނުވައެއް ނުވި ހިފައިފި. ކުރަންވީ ނުވައެއް. ކުރަންވީ ނުވައެއް. ޖާޒީ ނަމްބަރ 1. ކުރަންވީ ނުވައެއް. ނުވައެއް. ސާނެއް. ނަހަދާ. ބާރު ކުރާ، ބާރު ކުރާ، ތިރި ކުރާ، ތިރި ކުރާ، ތިރި ކުރާ. 11. ތިރި ކުރާ. 12. ސަބް ކާމިޔާބު. ބޯމަތި އެކެއް. ބޯމަތި ދޭއް. ބޯމަތި ތިނެއް ލަނޑު. ސާނެއް، އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، ނުވައެއް، 10، 11، 12 ނުވި ހިފައިފި. ކުރަންވީ 12. ބޯމަތި އެކެއް، ބޯމަތި ދޭއް، ބޯމަތި ތިނެއް. ސާނެއް. އެކެއް. ދޭއް ނުވި ހިފައިފި. ކުރަންވީ ތިނެއް. ހިފައިފި، ހިފައިފި. ކުރަންވީ ތިނެއް. ސާނެއް. ތިނެއް. ހަތަރެއް. ފަހެއް. ހައެއް. ހަތެއް ނުވި ހިފައިފި. ހަތެއް، އަށެއް، ނުވައެއް، 10، 11 ނުވި ހިފައިފި. 11 ނުވި. ކުރަންވީ ހަތެއް. ސަބް، ސަބް. އެކެއް، ދޭއް، ތިނެއް. އެކެއް، ސާނެއް، ދޭއް، ކޮޅުކޮޅަށް ޖަހާލަ، ކޮޅުކޮޅަށް ޖަހާލަ، ކޮޅުކޮޅަށް ޖަހާލަ. ހިފައިފި. ހަތަރެއް، ފަހެއް، ހައެއް، ހިފައިފި، ހިފައިފި. ހަތަރެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ހަތަރެއް، ދޭއް. ހިފައިފި، ހިފައިފި. ކުރަންވީ ހަތަރެއް. ހިފައިފި، ހިފައިފި. ކުރަންވީ ހަތަރެއް. ހަތެއް. ކުރަންވީ ހަތަރެއް. ފަނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، 12. ކުރަންވީ 12. މަޑުކޮށްލަ. ސައްޕު. ސައްޕު ހިފައިފި. ކުރަންވީ 12. 13, ޖާސީ ނަމްބަރ 13. ފަނެއް، ފަނެއް. ސައްޕު. ސައްޕު ކާމިޔާބު. ފަނެއް. ފަނެއް ދޭއް. ހިފައިފި، ހިފައިފި. ވީ 12. ހިފައިފި. މަޑުކޮށްލަ، މަޑުކޮށްލަ. ޖާސީ ނަމްބަރު ފެންނަ ގޮތުން ހުރިހާ ބޭފުޅުން ވެސް ނަމްބަރުތައް ބެހެއްޓުމުގެ ޚާއްޞަކޮށް ބޯޅަ ހިފާ ކުޅުންތެރިން ބޯޅަ ހިފުމަށްފަހު ޖާސީ ނަމްބަރު ދައްކާލުން އެދެން. ކުރަންވީ 12. ފަނެއް. ސައްޕު. ސައްޕު ފަނެއް. ސައްޕު ކާމިޔާބު. ބޯމަތި އެކެއް. ބޯމަތި ދޭއް. ބޯމަތި ތިނެއް ލަނޑު. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، އަށެއް، ނުވައެއް، 10އެއް، 11، 11، 11. ކާމިޔާބު. ބޯމަތި އެކެއް، ބޯމަތި ދޭއް، ބޯމަތި ތިނެއް ލަނޑު. ހިފައިފި، ހިފައިފި. ދޭއް. ފަނެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަނެއް، ފަހެއް، ހައެއް ނުވި ހިފައިފި، ހައެއް ނުވި ހިފައިފި. ކުރަންވީ ހައެއް. ހިފައިފި. ހައެއް. ހަތެއް ނުވި ހިފައިފި. ހަތެއް ނުވި ހިފައިފި. ކުރަންވީ ހަތެއް. ޖާސީ ނަމްބަރު ބޯޅަ ހިފި. ކުރަންވީ ހަތެއް. ހިފައިފި. ހަތެއް، އަށެއް، ނުވައެއް، 10އެއް، 11، 12، ސައްޕު، ސައްޕު. 9، 10، 11، 12 ސައްޕު، 12 ސައްޕު، 12 ސައްޕު. ކުރަނބީ 12. ސައްޕު. ސައިޑް. ސައްޕު ކާމިޔާބު. ބޯމަތި އެއްޗެއް. ހިސާބު، ހިސާބު، ހިސާބު. 12. ސައިޑް، ސައިޑް. ސައްޕު. ސައްޕު ކާމިޔާބު. ހިސާބު، ހިސާބު. 12. ހިސާބު. ސައިޑް. ސައްޕު. ސައްޕު ކާމިޔާބު. ބޯމަތި އެކެއް. ބޯމަތި ދޭއް. ބޯމަތި ލަނޑު. އެކެއް ހިސާބު، އެކެއް ހިސާބު. ތިނެއް. ސައިޑް. ނެޓް އައުޓް. ކުރަނބީ ހަތަރެއް. ކުރަނބީ ހަތަރެއް. ސައިޑް. ސައިޑް ދޭއް. ހަތަރެއް. ފަހެއް. ހައެއް. ސައިޑް. ހަތެއް. އަށެއް. ނުވައެއް. 10އެއް. 11. 12 ސައްޕު. ސައްޕު ކާމިޔާބު. ހިސާބު. ޕޮއިންޓް. ނުހޯލި. ފުނަ ޓީމު ތިން ލަނޑު 12 ފޯދި. މި މެޗުގެ ކުއީން އޮފް ދަ މެޗަށް މި މެޗުގެ ޝަރަފްވެރި މެހެމާނަކީ ކިނބިދޫ ސްކޫލްގެ ލީޑިން ޓީޗަރ އާމިނަތު ހަސަން.